ޝުކުރިއްޔާ. ދެން ކުރިއަށް އޮތީ ފުނަދޫ ސްޕޯޓްސް ކޮމްޕްލެކްސް ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުމަށް މިނިސްޓާ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ޢަބްދުﷲ ރާފިޢު އަދި މޯލްޑިވްސް އެއާޕޯޓް ކޮމްޕެނީ ލިމިޓެޑް މެނޭޖިން ޑިރެކްޓާ އަލްފާޟިލް އިބްރާހިމް ޝަރީފް މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ. ކުރިއަށް ދެން އޮތީ ފުނަދޫ ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް ވެމްކޯއާ ހަވާލުކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުމަށް ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ ނޮދާން އޮޕަރޭޝަންގެ ޖެނެރަލް މެނޭޖާ ޢަބްދުﷲ ސިނާން އަދި ފުނަދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު އިބްރާހިމްފުޅުގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ. ކުރިއަށް ދެން އޮތީ ފުނަދޫގަ އިސްލާމީ މަރުކަޒެއް ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. ފުނަދޫގަ އިސްލާމިކް ސެންޓާ ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުމަށް މިނިސްޓާ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓާ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު އަދި ނޫރައްދީން އިންވެސްޓްމަންޓްގެ މެނޭޖާ ޒުރައިރަތު އާދަމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މިރޭ މި ސޮއިކުރެވުނު އެއްބަސްވުމުގެ މަޝްރޫޢުތައް އަވަހަށް މުސްތަޤްބަލެއްގަ ފެނިގެންދާނެ ކަމަށް. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓާ މުޙައްމަދު މުޢިއްޒު. ދެން މިހާ ހިސާބުން މިއޮތީ ފުނަދޫ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބާ މުޙައްމަދު މަމްދޫހުގެ ވާހަކަފުޅު ދެއްކެވުން. ފުނަދޫ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބާ މުޙައްމަދު މަމްދޫހު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ ކެބިނެޓުގެ ހިންގުންތެރި ވަޒީރުން، ކުންފުނިތަކުގެ ވެރިން، ފުނަދޫ ކައުންސިލްގެ ރައީސް، ފުނަދޫގެ މުއައްސަސާތަކުގެ ވެރިން، ފުނަދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އެންމެ ފުރަތަމަ ކަމަކަށްވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވާލަން ބޭނުންވަނީ، 2023 ވަނަ އަހަރު ރިޔާސީ އިންތިހާބު ކެމްޕޭނުގަ އޮގަސްޓް މަހުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފުނަދޫއަށް ވަޑައިގެން، ފުނަދޫގެ ލޮބުވެތި ރައްޔިތުންގެ އުއްމީދުތަކުގަ ހަގީގީ ކުލަ ޖައްސަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވި ދެއްވުމަށް އިރާދަކުރެއްވިއްޔާ މިއަދު އަޅުގަނޑުމެންނަށް އަސްލު ކުލަ، އެ ހަގީގީ މަންޒަރު ހަގީގަތުގަވެސް ފެންނަން ފެށުމުން، އެކަމަށްޓަކާ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑު އަމިއްލަ ނަމުގަ އަދި މި ފުނަދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އާދެ، ދެންމެ ސޮއިކުރެވިގެން މި ދިޔައީ ވަރަށް ގިނަ މަޝްރޫޢުތަކެއްގަ. ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އެނގިލައްވާނެ ފަދައިން، 2023 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ބޮޑު ތަފާތަކުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވޯޓް ދެއްވާ، ދިވެހިރާއްޖޭގެ އޭރު ކުރަމުން ދިޔަ ވެރިކަން ވޯޓުން ބަދަލު ކުރެއްވީ ވަރަށް ފޮނި އުއްމީދުތަކާއެކު. އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަމުން މިދާ މަންޒަރަކީ ހަގީގަތުގަ ރާއްޖޭގެ ރަށްރަށުގަ ދިވެހި ލޮބުވެތި ރައްޔިތުން ބޭނުންވާ އެންމެ އަސާސީ ކަންތައްތައްވެސް މާޒީގަ އެކި އެކި ސަރުކާރުތަކަށް ދޫކޮށްލެވިފައި މަންޒަރު. އެ މަންޒަރު މިއަދު ބަދަލު ކުރެއްވުމުގަ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވާ ސިޔާސަތުތަކުން އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން މިދަނީ ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށަކުން، ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށަކުން އެ ރަށެއްގެ ލޮބުވެތި ރައްޔިތުންނަށް އުފަން ފަސްގަނޑުން އެހެން ރަށަކަށް ނުގޮސް، 1500 ރުފިޔާ، 2000 ރުފިޔާ ދީފަ، އެހެން ރަށަކަށް ނުގޮސް، އަމިއްލަ ރަށުން ފައިސާ ޖަމާކޮށް، ފައިސާ ނެގޭނެ މަގު ތަނަވަސްވެ ފަހިވެގެންދާ މަންޒަރު. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ކޮންމެ އަތޮޅަކުން ފުރަފުރާގެން މާލެ ނުގޮސް، ޕާސްޕޯޓު ހައްދާލެވޭނެ ފަހި ފުރުސަތު މި ސަރުކާރުން ފަހިކޮށްދިން މަންޒަރު. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ކޮންމެ އަތޮޅަކުން އަދި އަމިއްލަ އުފަން ރަށުން ނުވަތަ ރަށާ ކައިރި ރަށަކުން އައިޑީ ކާޑު ހެދޭނެ އިންތިޒާމު މި ސަރުކާރުން ފަހިކޮށްދެއްވި މަންޒަރު. ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަސާސީ ކަންތައްތައް މާޒީގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ރަށްރަށަށް ފޯރުކޮށްދޭންޖެހޭ މިންވަރަށް، ހާސިލްކޮށްދޭންޖެހޭ މިންވަރާ ގާތަށްވެސް ހަގީގަތުގަ ހާސިލްކޮށްދެވިފަ ނެތްކަން. މިއަދު މިކަންކަން އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު 2023 ވަނަ އަހަރު ވެރިކަމާ ހަވާލުވެ ވަޑައިގެން، ދިވެހިރާއްޖޭގެ ރަށްރަށުގަ ފުރިހަމަކޮށްދެވަން ޖެހުމަކީ ހަގީގަތުގަ މި ކަންކަމުގަ ނުވަތަ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ނުވަތަ މި ގައުމަށް މާޒީގަ ވެރިކަންކަން ކުރެއްވި ބޭފުޅުން ހަގީގަތުގަ ދިވެހި ރައްޔިތުންނަށް މި ގައުމަށް އިހުމާލުވެފަ އޮތްކަން އަޅުގަނޑުމެންނަށް ސާފުކޮށް ބުނެދޭ ހެއްކެއް. އެހެން ނަމަވެސް، ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، 2023 ވަނަ އަހަރު އޭރުގެ ސަރުކާރު ބަދަލުވެގެން ދިޔައިރު، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ދިވެހި ކޮންމެ ލޮބުވެތި ރައްޔިތަކަށް އަދި ކުދިބޮޑު ކޮންމެ ފަރާތަކަށް ސާފުވެ ޔަގީންވާ އެއްކަމެއް އޮތް އޭރު. އެކަމަކީ އަޅުގަނޑުމެންގެ މި ލޯބިވާ ދިވެހި ގައުމު ދިޔައީ ހަގީގަތުގަވެސް އިޤްތިޞާދީ އަޅުވެތިކަމަކާ ދިމައެއްކަން. 2023 ވަނަ އަހަރު އަޅުގަނޑުމެން 2023 ފެށުނު ގޮތަށް ދޫކޮށްލި ނަމަ، އޮގަސްޓު މަހު، ސެޕްޓެމްބަރު މަހުގެ 30 ވަނަ ދުވަހު އަޅުގަނޑުމެން ނެގި ވޯޓުން މިހާރު އަޅުގަނޑުމެން ފެންނަ ބަދަލު އަޅުގަނޑުމެން ނުގެނައިނަމަ، އަޅުގަނޑުމެންނަށް ޔަގީން ދިވެހިރާއްޖެ ދެކެމުން ދާނީ އިޤްތިޞާދީ އަޅުވެތިކަމެއް. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލު ހިމާޔަތްކުރެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ 2023ގެ ނޮވެމްބަރު 17ގަ ހުވާކުރެއްވި ހިސާބުން މިއަދާ ހިސާބަށްވެސް ކޮށްދެއްވާފައި ކޮންމެ މަސައްކަތަކީ މާޒީގަ އަޅުގަނޑުމެން ތަފާތު ވެރިކަންތަކަށް ބަލާލީމަ، 5 އަހަރެއްގެ ތެރޭގަ ނުކުރެވޭ ގިނަ ބުރަ މަސައްކަތްތައް ހަގީގަތުގަ ސަރުކާރަކަށް 2 އަހަރު ނުވަނީސް މި ދިވެހި ގައުމުގަ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮށްދެއްވާފައޮތްތަން، ކޮށްދެއްވަމުން ދާތަން މީ މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަމުންދާ ހަގީގަތެއް. އެކަމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އާދެ، 2025، 2026 އަޅުގަނޑުމެން ބަލާލާއިރު، އަޅުގަނޑުމެންގެ ބޯމަތީގަ އެބައޮތް ބޮޑު ދަރަންޏެއް 1.5 ބިލިއަން މި ގައުމުން އެކި އެކި ގައުމުތަކަށް، ދުރު ގައުމުތަކަށާ އަވަށްޓެރި ގައުމުތަކަށް މި ގައުމުން ދައްކަން އެބައޮތް. މި ދަރަނިތަކަކީ އަޅުގަނޑުމެންނަށް އެކި އެކި ސަރުކާރުތަކުން ހާއްސަކޮށް 2018އިން 2023 ވަނަ އަހަރުގެ ވެރިކަން ކުރި އެމްޑީޕީގެ ސަރުކާރުން ކުރު މުއްދަތަކުން ބޮޑު އިންޓްރެސްޓް ރޭޓެއްގަ ދައްކަން ނަގާފަހުރި ލޯނުތަކެއް. މި ލޯނުތައް އިރާދަކުރެއްވީތީ ދެއްކޭނެ ފަހި މަގު، ދެއްކޭނެ މަގު، ދެއްކޭނެ އިންތިޒާމުތައް އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ހަމަޖައްސަވާ ދެއްވާފަވަނީ. އެ ކަމަށް ފުރިހަމަ މެކޭނިޒަމްއެއް ގާއިމް ކޮށްދެއްވާފަވަނީ. އެހެން ނަމަވެސް، 2023ގަ ދިވެހިރާއްޖެ އޮތް އިޤްތިޞާދީ އަނދަވަޅުން މި ރާއްޖެ ނެގުމަށް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސަރުކާރުގެ އެންމެހާ ވަޒީރުން އަދި ސަރުކާރުގެ އިސްވެރިން ކުރެއްވި މަސައްކަތަކީ މިއަދު އަޅުގަނޑުމެން މި ދެކޭ ތަރައްގީގެ އަސްލު. ހަގީގަތަކީ އިޤްތިޞާދީ ހާލަތު 2013އަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވިޔަސް، އަދި 2018އަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވިޔަސް، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު 2023އަށްވުރެން އެތައް ގުނައަކުން ރަނގަޅުކޮށް އޮތީ. އެހެން ނަމަވެސް، ރަށްރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި މަސައްކަތްތައް ނޫނީ މި މަސައްކަތްތަކުގެ، މި މަޝްރޫޢުތަކުގެ އަމަލީ މަސައްކަތް ދިވެހިރާއްޖޭގަ އޭރު ހަމަގައިމުވެސް ފެށިގެން ދިޔައީ. މި ދެންނެވި ދެވެރިކަމަށް އަޅުގަނޑު ބަލާލީމަސް އަޅުގަނޑަށް ފެންނަން އޮންނާނެ މާޒީގެ ސޮފްހާތައް އަޅުގަނޑުމެންނަށް ތަފާތު ފިލާވަޅުތައް ބުނެދޭނެ. މާޒީން އަޅުގަނޑަށް ފެންނަން އޮތީ ވެރިކަމުގެ ތިންވަނަ އަހަރު، ހަތަރުވަނަ އަހަރު މަޝްރޫޢުތަކުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދިޔަތަން. އެހެން ނަމަވެސް، މި އިޤްތިޞާދީ 2023 ވަނަ އަހަރު އޮތް އިޤްތިޞާދީ ދަތި ހާލަތުން އަރާގަނެ މި ސަރުކާރުން މާޒީގަ ނިމިދިޔަ ދެ ސަރުކާރަށްވުރެ އެއް އަހަރު ކުރިއަށް، 8 މަސް ކުރިއަށް މަޝްރޫޢުތަކުގެ އަމަލީ މަސައްކަތް ހަގީގަތުގަ ފައްޓަވާ ދެއްވި ކަމީ އަޅުގަނޑުމެން މި ރަށުގެ މި ގައުމުގެ ކޮންމެ ރައްޔިތެއް މިއަދު އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޖުމްލަކޮށް މުޅި ސަރުކާރަށް ޝުކުރު ދަންނަވާ ކަމެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ ވަޒީރުން. އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ ހަގީގަތުގަ ވެސް ގާތުން ވެރިކަން ކުރުމަކީ ކޮބާތޯ؟ ގާތުން ވެރިކަން ކުރުމަކީ ރައްޔިތުންނަށް މަޖުބޫރީ ހާލަތެއްގަ ފޮރިތަންމަތި ބަނދެގެން މާލެ ދާން މަޖުބޫރުވެފައި އޮތުން ވަޒީރުންނާ ބައްދަލު ކުރަން، ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރަން، ކުންފުނިތަކުގެ ވެރިންނާ ބައްދަލު ކުރަން ދާން ޖެހިފައި އޮތުން ނިމުމަކަށް ގެނައުން. އެ މަސައްކަތް އަޅުގަނޑުމެން ފެންނަނީ ތަފާތު ދަރަޖައެއްގަ އަދުގެ ސަރުކާރުން ކުރަމުން ދާތަން. ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ގުޅުން ހުރި ހުރިހާ ވަޒީރުންނާ ކުންފުނިތަކުގެ ވެރިންނާއެކީ ވަޑައިގެން ކައުންސިލްތަކާ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ޑަބްލިއުޑީސީއާ އަދި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އެ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް އޮޅުން ފިލުވައިގެން ރަށުގެ ރައްޔިތުން ބޭނުންވާ މަގަށް އަޅުގަނޑުމެން ފެންނަނީ ތަރައްގީގެ މަޝްރޫޢުތައް ބައްޓަން ކުރަމުން ދާތަން. މީ އަޅުގަނޑުމެންނަށް މާޒީން ފެނުން ކަންތައްތަކެއް ނޫން. މި ދަރަޖާގަ އަޅުގަނޑުމެންނަކަށް މާޒީން މިކަންކަން ފެނިފައެއް ނެތް. 1900 އަޅުގަނޑުމެންނަށް ފަތްފުށްތަކުން ފެންނަ ހުރި ގޮތަކަށް 1980 ވަނަ އަހަރު އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް މިފަދައިން މަސައްކަތްޕުޅުތަކެއް ފެއްޓެވި. އެހެންނަމަވެސް، ގިނަ ޕާޓީތަކެއް އެކުލެވޭ ވެރިކަމަކަށް ދިވެހިރާއްޖެ ފުރޮޅުނު ހިސާބުން މަޑުމަޑުން މިކަންތައްތައް ނިމުމަކަށް އަންނަން ފެށި. ސަރުކާރުތަކުން ރައްޔިތުންނާ ފެޔަށްޖެހެން ފެށި، ވެރީން ރައްޔިތުންނާ ފެޔަށްޖެހެން ފެށި. އެހެން ނަމަވެސް، 2008، 2013، 2018 މި ތިން ވެރިކަމުގަ ކަންތައްތައް ވަމުން ދިޔަ ގޮތް ބަދަލުކޮށް، ރައްޔިތުންނާ ގާތުން ވެރިކަން ކުރުމުގެ ނަމޫނާއެއް މި ސަރުކާރުން އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ދައްކަވައިދެއްވަމުން ދާކަމީ، އަދި އެކަމުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދާ ކަމަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ލޮބެތި ރައްޔިތުން ދެކެ ލޯބިފުޅުވާ މިންވަރު، އެ ރައްޔިތުންގެ ކަންކަން އެ ރައްޔިތުން ބޭނުންފުޅުވާ ގޮތަކަށް ފުރިހަމަކޮށްދެއްވުމަށް ހުރި ދެއްވާ އަހައްމިޔަތު. މިކަމަށްޓަކާ ވެސް ހަމަ އަޅުގަނޑު އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑުމެން 2023ގަ އޭރު ވޯޓުން ވެރިކަމެއް ބަދަލުކޮށް، 2026ގަ މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ދިވެހި ލޮބެތި ރައްޔިތުން ދެއްވި ހަގީގީ ބޭނުންތައް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު ފުރިހަމަވާން ފަށާފި. އެކަންކަން އަޅުގަނޑުމެންނަށް ފުރިހަމަވާ ކަން އަޅުގަނޑުމެންނަށް ފެންނަނީ މިއަދު އަޅުގަނޑުމެންގެ ރަށްރަށުގެ ގޮނޑުދޮށްތަކުން، އެއާޕޯޓްތަކުން، އަޅުގަނޑުމެންގެ ރަށުގެ މުޅި މާހައުލަށް އަޅުގަނޑު ބަލާލީމަ އަޅުގަނޑުމެންނަށް ފެނޭ އެބަ އަޅުގަނޑުމެން 2023ގަ ވެރިކަން ބަދަލުކުރި ސަބަބުތައް ހާސިލުވަމުން ދާތަން، 2026ގަ ކޮންގްރެސް ޕާޓީއަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ދިވެހި ލޮބެތި ރައްޔިތުން އިތުބާރު ކުރައްވާ ސުޕަ މެޖޯރިޓީއެއް ޕީއެންސީއަށް ދެއްވި ބޭނުންތައް ހަގީގަތުގަ ފުރިހަމަވަމުން ދާ މަންޒަރު އަޅުގަނޑަށް ފެނޭ. އަޅުގަނޑަށް ޔަގީން މި ފުނަދޫއަކީ ގިނަ މަޝްރޫޢުތަކެއް ހިންގަން ޖެހި، އެހެންނަމަވެސް އެކި ސަރުކާރުތަކުގެ އެކި އެކި އިހުމާލުން ނުވަތަ ކޮންމެސް އެހެން ސަބަބުތަކާ ހެދި ނުހިނގި ދޫކޮށްލެވިފައި ރަށެއް. ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވިޔަސް، ފަތްފުށްތަކުން ފެންނަން ހުންނާނެ، ލިޔެކިޔުންތަކުން ފެންނަން ހުންނާނެ، 2011 ވަނަ އަހަރުން ފެށިގެން މި ރަށުގެ ރައްޔިތުންގެ ފަރާތުން ކައުންސިލުން ސަރުކާރުގަ، އޭރުގެ ސަރުކާރުތަކުގަ އަދި ކަމާ ގުޅުން ހުރި ވުޒާރާތަކު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މި ކަމަށް ހައްލެއް ހޯދާ ދިނުމަށް ތަފާތު އެކި އެކި މަޝްވަރާތައް ކުރެވި މަންޒަރު، ކުރަމުން ދިޔަ މަންޒަރު. އެހެން ނަމަވެސް 5 އަހަރުގެ ދައުރުތައް ނިމިގެން ދިޔައިރު މިކަންކަމަށް ހައްލު ހޯދުނު ތަނެއް އަޅުގަނޑަކަށް ނުފެނުނު. ތަފާތަކީ މިއަދު މި ސަރުކާރަށް 2 އަހަރު ނުވަނީސް އަޅުގަނޑަށް ފެނިއްޖެ މިކަމުގެ މި ބޮޑު މައްސަލައަށް ހައްލެއް ހޯދާ ދިނުމަށް އަދުގެ ސަރުކާރުން އަމަލީ ގޮތުން މި ރަށުގަ މަސައްކަތް ފެށިތަން. މީ ސަރުކާރުގެ ސްޕީޑު އަޅުގަނޑުމެންނަށް ބާރުކަން ދައްކުވާދޭ ސާފު ދަލީލެއް. ދެވަނަ ކަމެއްގެ ގޮތުން، މި ރަށަކީ ބިން ބޮޑު ކުރެވެން އޮތް ރަށެއް، އާބާދީ އިތުރު ކުރެވެން އޮތް ރަށެއް. އެހެން ނަމަވެސް، މި ރަށުގެ ރައްޔިތުންގެ އާދޭސްތަކަށް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަކަށް ނުފެނުން. އަޅުގަނޑުމެން މި ރަށުގެ ލޮބެތި ރައްޔިތުން އެދުނު ވަރަކަށް ސަރުކާރުތަކުން އަޅާލާފައި މަންޒަރެއް، އެ އަޑުތައް އެހި މަންޒަރެއް، ހަގީގަތުގަ އަޅުގަނޑުމެން އެދުނު ވަރަށް އެހި މަންޒަރު އަޅުގަނޑަކަށް ނުފެނުން. އެހެން ނަމަވެސް، މިއަދު އަޅުގަނޑަށް ފެންނަ ހަގީގަތަކީ، މި ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަށުގެ ލޮބެތި ރައްޔިތުން އެދުނު ހުރިހާ ކަމެއް، އެދުނު މަގަށް އަޅުގަނޑު މިދަނީ ފުރިހަމަ ކޮށްދެއްވާ މަންޒަރު ފެންނަމުން. އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ފުނަދޫގެ ލޮބެތި އެންމެހާ ރައްޔިތުންގެ ނަމުގަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑަށް ޔަގީން ދެންމެ ސޮއި ކުރެވިގެން މިދިޔަ ކޮންމެ މަޝްރޫއަކީ، އަދި މިހާރު މިރަށު ތެރޭގަ އަމަލީ ގޮތުން ފެށިފަ މިއޮތް ކޮންމެ މަޝްރޫއަކީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ 2023ގެ ރިޔާސީ އިންތިހާބުގެ ކެމްޕޭނުގެ ތަފާތު ވައުދުފުޅުތައް، އެ ވައުދުފުޅުތައް ބިނާވެފަވަނީ ތިޔަ ރައްޔިތުންގެ އެދުންތަކުގެ މައްޗަށް. މި ދައުރު އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑަށް ޔަގީންކަން އޮވޭ، ރިޔާސީ އިންތިހާބުގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިޔަ ލޮބެތި ރައްޔިތުންނަށް ވެލެއްވި ވައުދުފުޅުތައް، އަދި ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާ ކަމުގަ ވަންޏާ، ދިވެހި ރާއްޖޭގެ ލޮބެތި ރައްޔިތުންނަށް، ދިވެހި ރާއްޖޭގެ ކޮންމެ ރަށަކަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެލައްވާފައިވާ ވައުދުފުޅުތައް އެ ރައްޔިތުން އެދުނު ގޮތަށް އިރާދަ ކުރެއްވިޔާ ކުރިއަށް އޮތް އަހަރުތަކުގަ ފުރިހަމަވެގެން ދާނެކަން އެއީ އަޅުގަނޑަށް ޔަގީން ކަށަވަރު ކަމެއް. ނިންމާލަމުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ތިޔަ ލޮބެތި ރައްޔިތުން އަޅުގަނޑު ދޭން ބޭނުންވާ ޔަގީންކަމެއް އެބައޮތް. އަޅުގަނޑުމެން ވަރަށް އިތުބާރުކޮށްފަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް 2023 ވަނަ އަހަރު، އަދި ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން 2023 ވަނަ އަހަރުގެ ފުރަތަމަ ބުރުގަ މުޅި ށަވިޔަނި އަތޮޅުން ތަފާތު ބޮޑު މެޖޯރިޓީ، އަދި ދެވަނަ ބުރުގަ ވެސް ތަފާތު ބޮޑު މެޖޯރިޓީއެއް ދެއްވި ރަށެއް ފުނަދޫއަކީ. އަދި ހަމަ އެ އިތުބާރުގެ މައްޗަށް އިތުބާރު ކޮށްފަ، ގައުމު އޭރު 2023ގަ ނިމިގެން ދިޔަ އެމްޑީޕީގެ ސަރުކާރުން މި ގައުމު ގެންދިޔަ މިސްރާބު ގޯސްވެގެން މި ރަށްރަށަށް އަޅާނުލާ ދޫކޮށްލާފަ އޮތީމަ، ތިޔަ ލޮބުވެތި ރައްޔިތުން 2023ގެ އިތުބާރުގެ މައްޗަށް އިތުބާރުކޮށް، 2026ގެ މަޖިލިސް ހަމަ ކޮންގްރެސް ޕާޓީއަށް ދެއްވި ތަފާތު ބޮޑު ނަތީޖާއަކުން. އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް މިއަދު ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، ތިޔަބޭފުޅުން އޭރު ޔަގީންކަން ދެއްވި މަގަށް އިރާދަ ކުރެއްވިއްޔާ ހުރިހާ ކަމެއް ބައްޓަންވެގެން ދާނެކަން، އެކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. އަދި ހަމަ ނިންމާލަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެން މިކުރާ ކޮންމެ މަސައްކަތެއް އިރާދަ ކުރެއްވިއްޔާ، ހާއްސަކޮށް މި ސަރުކާރުގެ ކޮންމެ މަސައްކަތެއް ބިނާވެގެން ދާނީ ތި ލޮބުވެތި ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާއާ އެއްގޮތަށް، ތިޔަ ލޮބުވެތި ރައްޔިތުން ބޭނުންވާ ތަރައްގީ ބޭނުންވާ މަގަށް އިރާދަ ކުރެއްވިއްޔާ، މި ސަރުކާރުން ތި ރައްޔިތުން އުއްމީދު ކުރާ ބާރު މިނަށް ވުރެން ވެސް އަވަހަށް އިރާދަ ކުރެއްވިއްޔާ ފޯރުކޮށްދޭނެ، ހާސިލް ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. އެހެންވީމަ އެކަމަށްޓަކާ ވެސް ހަމަ އަޅުގަނޑު މިއަދު އަދި މި ސޮއިކުރުނު ކަންތައްތަކާ އަމަލީ ގޮތުން މި ސަރުކާރުން މަސައްކަތް ފަށާ ނިންމާދިން މަޝްރޫއުތަކާ، މަސައްކަތް ފަށައިން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑުގެ ޝުކުރު ބަރުތީލަކޮށްލަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން، އަދި އަޅުގަނޑުމެންނަށް އުފާ ފާގަތި ދުވަސްތަކެއް ކުރިއަށް މިންވަރު ކުރެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފުނަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، އަތޮޅު ކައުންސިލް ރައީސް، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދު ހަވީރު އަޅުގަނޑުމެންނަށް މި ރަށަށް އާދެވުނު ވަގުތު، ފުނަދޫގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ވަރަށް ހޫނު މަރްޙަބާއަށްޓަކާ، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތިޔަ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ރިޔާސީ އިންތިޚާބުގަ އަދި ފަހުން ވެސް ތިބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލުވި. އަދި ރައްޔިތުން އެދިވަޑައިގެންފަވާ ކަންކަން ކޮށްދިނުމަށް އަޅުގަނޑު ވާނީ ވަރަށް ގިނަ ވަޢުދުތަކެއް ވެފަ. އަޅުގަނޑު ކޮންމެ ވަޢުދެއް ވެސް ވަނީ އެ ކަމެއް އިރާދަކުރެއްވިއްޔާ ފުރިހަމަ ކޮށްދިނުމުގެ ޢަޒުމުގަ ޔަގީންކަމާއެކީގަ، ސަރުކާރުން އެކަންކަން ކުރިއަށް ގެންދިޔުމަށްޓަކާ ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކެއް ވެ އެކަންކަން ކޮށްދިނުމުގެ ބޭނުމުގަ. މިދިޔަ ދުވަސްތަކުގަ މީގެ ތެރެއިން ގިނަ ކަންތައްތަކެއް މިހިސާބަށް ގެނައުމަށްޓަކާ، މިއަދު މި ގެނެވުނު މަރުޙަލާއެއް ގެނައުމަށްޓަކާ ވަނީ ފުރިހަމަ ކުރެވިފަ. ވަރަށް ގިނަ ކަންތައްތަކެއް ހަމަޖައްސާ، ރާއްޖޭގެ އިޤްތިޞާދީ ޙާލަތުގަ ރަނގަޅުކުރަން ހުރި އެތައް ކަމެއް މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ ހެވާ ލާބަޔަށްޓަކާ ރަނގަޅުކޮށް، އިޤްތިޞާދު ހަރުދަނާ ކުރުމުގެ މަސައްކަތުގެ ތެރެއިން ރާއްޖޭގެ ރައްޔިތުންނަށް އައުން ވެފަހުރި ޢުމްރާނީ ތަރައްގީއާ އިޖްތިމާޢީ އިޤްތިޞާދީ ތަރައްގީގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިޔުމަށް މަގުފަހި ކުރުމުގެ މަސައްކަތްތަކުގެ ތެރެއިން މިއަދާ ހަމަޔަށް މި އާދެވުނީ. އެގޮތުން އެކި ރަށްރަށުގަ އައުނު ވީ ވަޢުދުތައް ޢަމަލީ ގޮތުން ފެށި ކުރިއަށް ދެވޭނެ ގޮތްތައް މިހާރު އެކި ރަށްރަށުގަ އެވަނީ ހަމަޖެހި ފެށިގެން ގޮސްފަ. މިއަދު އެގޮތުން އަޅުގަނޑު މިރަށަށް ވީ ގިނަ ވަޢުދުތަކެއްގެ މަސައްކަތް މި ފެށި ނޫނިއްޔާ ސޮއި ކުރެވިގެން މި ދިޔައީ. އާދެ، މިތާ ސްޓޭޖް މަތީގަ މިގޮތުން ގިނަ އެއްބަސްވުންތަކެއް އަޅުގަނޑުމެން މި ސޮއިކުރީ. މިއިން ކޮންމެ ކަމަކީ ހަމަ ޔަގީންކަމާއެކީގަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ފުނަދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވަން ބޭނުންވަނީ، ސަރުކާރުން މި ކޮންމެ މަޝްރޫއަކާ މި ހަވާލުވި ސަރުކާރުގެ ކުންފުންޏާ މިނިސްޓްރީގެ ފަރާތުން ވަރަށް އިސްކަމެއް ދީގެން، ވަރަށް ސަމާލުކަން ދީގެން، ވަރަށް ފުރިހަމަކަމާއެކީގަ ފުރިހަމަކޮށްދީ ނިންމަދޭނެ މަޝްރޫއުތަކެއްކަން އެ ޔަގީންކަން ތިޔަ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. އަޅުގަނޑުމެން ދާނީ ވަރަށް ގާތުން މި މަސައްކަތް ދާގޮތް ބަލަމުން، އަދި މިކަންކަން ފުރިހަމަ ކުރުމަށްޓަކާ ކޮށްދޭން ހުރި ކޮންމެ ކަމެއް ސަރުކާރުގެ ތެރެއިން މިއިން ކޮންމެ މަޝްރޫއެއް ކުރިއަށް ގެންދާ ފަރާތްތަކަށް އަޅުގަނޑުމެން ހަމަޖައްސަދެމުން ގެންދާނަން. މި ހުރިހާ މަޝްރޫއުތަކެއް ފަށަން މި ސޮއި ކުރެވި ކުރި ސަބަބަކީ އެ ކަންކަން ފުރިހަމަ ކޮށްދިނުމަށްޓަކާ، އެކަން ހާސިލް ކޮށްދިނުމަށްޓަކާ. އެހެންކަމުން މީގެ ކޮންމެ ދާއިރާއަކުން ވެސް ރަށުގެ ރައްޔިތުންނަށް މި ސަރަހައްދަށް ޖުމްލަކޮށް މި އަތޮޅަށް ވެސް ވާނީ ފައިދާ ލިބިގެންދާނީ ކުރިއެރުން. އެއީ ތައުލީމީ ދާއިރާއިން ކަމުގަ ވިޔަސް، އެއީ އިޤްތިޞާދީ ދާއިރާތަކުން ކަމަށް ވިޔަސް، އިޖްތިމާޢީ ގޮތުން ކަމުގަ ވިޔަސް، ހަމަ ޔަގީނުން ވެސް ލިބިގެންދާނީ ކުރިއެރުން. އާދެ، ވަރަށް މުހިއްމު ބޮޑެތި އެއްބަސްވުންތަކެއްގަ އަޅުގަނޑުމެން މި ސޮއިކުރީ. މީ ހަމަ ޔަގީނުން ވެސް ޤައުމީ ލެވަލްއެއްގަ ހިންގޭ މުހިއްމު މަޝްރޫއުތަކެއް މީގެ ތެރޭގަ ހިމެނޭ އެއްބަސްވުންތަކެއް ސޮއިކުރެވިގެން ގޮސްފި. 50 އެނދުގެ ހޮސްޕިޓަލް ކުރިން ވެސް ބަޔަކާ ހަވާލުކުރި، އެ މަސައްކަތެއް ނުކުރެވޭ. އެއްގޮތަކަސް ކުރިއަށް ދާގޮތް ނުވީމަ ޓާމިނޭޓް ކޮށްފަ އަޅުގަނޑުމެން އެމްޓީސީސީއާ މި ހަވާލުކުރީ. އަޅުގަނޑުމެން އެމްޓީސީސީއާ މި ހަވާލުކުރީ މިކަމުގަ ކުރިއަށް ދެވޭނެ ހުރިހާ ގޮތްތަކެއް ހަމަޖައްސާފަ. އެއީ ހަމަ ޔަގީނުން ވެސް ގައުމީ ފެންވަރުގަ އަޅުގަނޑުމެން ރަށްރަށުގަ އަޅާ އެންމެ ބޮޑު ސައިޒުގެ ހޮސްޕިޓަލްތަކުގެ ތެރޭގަ ޓާޝަރީ ފެންވަރު ނަގާފަ ދެން އަޅާ އެންމެ ބޮޑެތި ސައިޒުގެ ހޮސްޕިޓަލްތަކުގެ ތެރެއިން ހޮސްޕިޓަލެއް. އެމްއެންޔޫގެ ކެމްޕަސްއަކީ ވެސް އެގޮތުން ހަމަ ގައުމީ ފެންވަރުގެ ބޮޑު މަޝްރޫއެއް. ސްޕޯޓްސް ކޮމްޕްލެކްސްއަކީ ވެސް 1200 މީހުންގެ ކެޕޭސިޓީ، ސްޕެކްޓޭޓަރ ކެޕޭސިޓީ އޭގަ ހިމެނޭ. އިންޑޯކޮށް ހުރިހާ ވައްތަރެއްގެ ކުޅިވަރެއް، އިންޑޯކޮށް ކުޅޭ ހުރިހާ ކުޅިވަރެއް އޭގަ ހިމެނޭ. ވަރަށް ފުރިހަމަ ޒަމާނީ ސްޕޯޓްސް ކޮމްޕްލެކްސެއް. އަދި އެގޮތަށް އިސްލާމީ މަރުކަޒަކީ ވެސް އެންމެ ޒަމާނީ ފެންވަރުގެ 700 މީހުންގެ ޖާގައިގެ އިސްލާމީ މަރުކަޒެއް. މިހެން ގޮސް ކޮންމެ މަޝްރޫއަކުން ވެސް ރަށަށް ވާނީ ފައިދާ، ލިބިގެން ދާނީ ކުރިއެރުން. މަގުހެދުމުގެ މަޝްރޫއުގެ ތެރެއިން ވެސް